안녕하세요. 닥통 네이버 지식인 상담의 신홍범입니다. 이 수면무호흡증에 대한 비수술적인 치료로 양압기 치료가 있습니다. 상당히 안전하고 효과적이고요. 저도 양압기를 사용하고 있습니다. 2018년 7월부터 이제 양압기 치료가 건강보험이 됐습니다. 양압기 치료는요, 뭐 일반인들이 느끼기에도 그렇고 의사분들이 느끼기에도 이게 좀 독특한 치료 방식입니다. 이게 사실 대부분의 의료행위라는 게 병원에서 이루어지는 어떤 치료죠. 뭐 수술을 받는다든지, 뭐 정신과는 이제 상담을 한다든지, 뭐 주사를 맞는다든지 이런 거죠. 그리고 집에서는 이제 되게 약을 받아가서 드시죠. 그러니까 대개는 어떤 의료 용역, 서비스와 현물, 약이 이제 있죠. 대부분 약입니다. 그런데 이 양압기라고 하는 거는 의료기기를 빌려주는 거고, 그 의료기기를 가져다가 집에서 놓고 사용을 하는 거죠. 그러니까 치료가 이루어지는 장소가 병원이 아닌 거죠. 이런 점에서 좀 독특합니다. 이런 것들로는 인공호흡기도 있고, 산소 발생기라는 것도 있고, 또 당뇨 환자분들이 쓰시는 여러 가지 이제 소모품들도 해당이 됩니다. 이걸 이제 요양비라고 하는 카테고리로 묶어서 이 처리를 하고 있습니다. 이 요양비 제도라는 건 좀 독특한 거고요. 이 경우는 이제 환자가 받는 어떤 의료 서비스에 대해서 환자 본인이 부담하는 돈도 있고, 이제 국가 건강보험 재정에서 부담하는 게 있고요. 그 비용을 이제 되게 의료기기, 뭐 양압기나 인공호흡기 같이 의료기기를 관리하고 임대해주는 업체에 이제 주는 형태로 되어 있습니다. 그런데 이제 이 양압기와 관련해서는 이 수능, 뭐 수능도 평가, 뭐 이런 이제 용어들이 좀 등장을 합니다. 일반 다른 치료하고 조금 다른데요. 이 양압기라고 하는 거는 코골이 수면 무호흡증 있는 환자분들이 이제 사용을 해야 되고요. 얼마나 잘 사용하느냐가 또 중요합니다. 왜냐하면 여기에 이제 꽤 많은 나랏돈이 들어가는데, 양압기를 빌려가서 거의 쓰지를 않는다. 뭐 한 달에 이틀밖에 쓰지 않는다. 이런 경우에 계속해서 나라에서 이 돈을 지원하는 것은 이제 건강보험 재정에 부담이 됩니다. 그래서 잘 쓰시는 분들한테 지속적으로 좀 도움을 주자, 이런 취지로 제도가 만들어져 있고요. 그래서 처음에 양압기 처방을 받으시면 90일 동안은 무조건 건강보험 적용이 됩니다. 근데 이 경우에는 전체 임대비의 50%를 환자 본인이 부담을 하고 50%를 나라에서 부담을 합니다. 근데 이제 90일 또 쭉 사용을 하시는데, 사용하는 중에 30일 기준으로 30일에 대해서 평가를 했을 때 하루 4시간 이상 사용한 날이 70%, 즉 21일을 넘으면 수능을 통과했다라고 합니다. 그러면 그때부터는 환자분이 부담하는 비용이 50%에서 20%로 줄어들게 되는 거죠. 일종의 인센티브가 있는 겁니다. 그리고 90일 중에 뭐 사실 90일이 끝나기 전에 언제라도 30일을 뽑아서 제일 잘 쓴 21일이 나오면 되는데요. 가능한 한 빨리 끝나면 좋겠죠. 그래서 가장 이상적인 경우라고 하면 임대를 하자마자 첫날부터 열심히 잘 쓰셔서 30일이 지나고 나서 31일째 되는 날, 지난 30일을 돌아봤을 때 4시간 이상 사용한 비율이 70%, 21일이 넘으면 수능을 통과하게 되는 거고요. 그러면 31일째부터 사용하는 금액에 대해서는 본인이 50%가 아닌 20%만 부담하게 되면 되겠습니다. 이게 이제 수능도 평가 제도죠. 근데 뭐 31일째 됐는데 지난 한 달 기록을 봐도 통과를 못했어요. 그러면 지금부터라도 며칠을 더 써서 4시간 이상이 21일이 되게끔 만들고, 그게 만들어지는 시점 기준으로 수능 평가를 해서 수능이 통과되면 되는 겁니다. 가장 좋은 거는 처음 30일에 다 해결해 버리는 게 가장 이득이 되겠고, 적어도 90일이 만료가 되기 전에 4시간 이상 21일을 만족하는 거를 이제 찾는 게 중요하겠죠. 한편 이렇게 수능을 통과하고 나면요, 그 다음에는 이렇게 빡빡하지는 않습니다. 그 다음부터는 사용 시간 기준으로 하루 평균 2시간 이상이면 되겠습니다. 예를 들어서 90일을 임대를 했어요. 그러면 90일을 기준으로 했을 때 총 사용 시간이
180시간이면은 되겠습니다. 그러면 이제 90일 중에 예를 들어서 처음에 열심히 써서 180시간을 다 맞춰버리고 나머지 뭐 한두 달 동안에 거의 안 쓰더라도 사실은 이제 계속해서 보험 유지는 되는 거죠. 물론 이제 그렇게 하실 분은 거의 없을 것 같긴 합니다. 근데 가끔 이제 이런 경우가 있죠. 뭐 수능 통과하고 쓰시는 분들 중에 뭐 교대 근무 때문에 양학기 사용 시간을 확보하기가 어려운 경우도 있고, 여행을 가셨는데 이제 기계를 못 들고 가서 한 일주일을 전혀 못 쓰셨어요. 그럼 그 이후로라도 이제 쓰시면 되는 거죠. 왜냐하면 처음에 수능 기준처럼 4시간 이상 70%가 상당히 좀 가혹한 면이 있습니다. 근데 이제 일단 수능을 통과하고 나면 좀 더 느슨해진다는 거. 근데 이제 제도를 이렇게 좀 복잡하게 만든 이유가 양학기 잘 쓰시는 분들한테 혜택이 돌아가게끔 하겠다라는 그런 본래 취지가 있었다라고 보시면 되겠고요. 예, 이런 점을 좀 숙지하셔서 양학기 건강보험 혜택 지속적으로 받으시도록 하시기 바랍니다. 감사합니다.